순철. 가족들, 어서 오세요. 네. 경복. 우리, 경복? 세원이 학교 이름이잖아. 세원이 학교 이름. 우리 세원이 태권도 진짜 잘하더라. 인사도 잘하고. 우리 할아버지께 대하여 경복. 어유, 감사합니다. 우리 손녀딸 감사합니다. 예. 정말 좋습니다. 우리 이 교수님이 누가 지어놓은 거를 샀어요. 이거 고구마 구워먹으라고 이렇게 지금 갖다 놓고 낮에 와서 불도 이렇게 미리 여놨습니다. 물이 그냥 절절절절 끓네요. 가마솥에. 이런데 구워 먹으면 진짜 좋겠죠. 밤에 그냥 떳떳하게. CCTV 제가 이거 하나 선물로 달아 드리려고. 이거 수고하셨습니다. 집이 새 거예요. 새로 싹 지어 놓은 거를, 새 건물을 그냥 산 겁니다. 산 거예요. 태극기도 달아놓고. 첫접 산골 행성 한우 나오는 곳. 여기가 이게 이제 그 군고구마. 이게 숯불 이제 이렇게 구웠습니다. 지금 여러 개 지금 구워가지고 오면은 우리 손녀딸 또 손자 오면 주려고 지금 이제 다 들어왔네요. 멋있습니다. 이 교수님이, 우리 이 교수님이 언제든지 와서 쓰라는데, 이게 정말, 교수님 1년 가야 서너 번 올까 말까 하는데, 이걸 어떻게 이렇게 사놓으셨는지, 참, 이거 관리하려고 하면 참 힘들 텐데요. 보통 일이 아닐 텐데. 눈이 오늘 오니까 많이 왔더라고요. 눈 이거 다 치웠잖아요. 다 치우고 아주 너무 좋은 절경에 야경 아주 멋있습니다. 한옥집 멋있습니다. 오늘 밤 구들무게 그냥 뜨끈뜨끈하게 지금 불을 이 양쪽에 이 부엌 아구리에 두 군데나 불을 막 크게 지폈으니까 이제 오늘 정내 뜨끈뜨끈하게 잘 자고 내일 또 놀겠습니다. 감사합니다. 교수님 감사합니다. 가끔 와서 놀겠습니다. 예.